তিনি কি পারবেন 11 রান ডিফেন্ড করতে, নাকি দুর্গাপুরের ছেলে ইন্দ্র নিজের জাত চেয়ে নেবেন? ফার্স্ট বল, ইন্দ্র, ওয়েল कनेक्टेड बाउंड्री में 11 चाहिए था और पहला गेंद बाउंड्री के चलते शुरुआत किए हैं। अब चाहिए 5 बॉल में 7 रन। एक और, अब की बार दूसरी बार बीच मैदान में दुर्गापुर। हमको नहीं पता। ब्लू सर, अब यहां से सिंगल बटोर लेंगे दोनों बैटर। चलिए, अब जीतने के लिए 3 बॉल में 2 रन चाहिए। 3 बॉल 2 रन, 3 में 2 चाहिए। और यहां से क्या कर रहे थे बीच मैदान में भाई साहब? दोनों बैटर के बीच में थोड़ा सा तालमेल में गड़बड़ी, पर आखिरकार रन को 2 বল থেকে প্রয়োজন 1। নায়ক থেকে মহানায়ক হয়ে ওঠার গল্প, এবং সেই গল্প লিখে দিয়ে গেলেন। আর যে ইন্দ্রর ফিল্ডিং এফোর্ট বেটার ছিল, তবে ব্যাট হাতে ইন্দ্র দুর্গাপুর 1 রান। এখান থেকে দ্রুততার সঙ্গে জায়গা বদল। ইন্দ্র ফিনিশ অফ ইটস ওন স্টাইল। টিম এসটিএম অ্যাভেঞ্জার্স তারা জয়লাভ করবে।